ก็บของทุกท่านเอ้ย อันเด้ ซุมตู้เชื่อมกับแนวตัดน่ะเด้ ตู้เชื่อมกับแนวตัดน่ะเด้ ยัดเข้าไปนำกันนะ เออ มันยัดได้อยู่ จะเอาเข้าผิดทาง ย้านว่ามั่นใจเจ้าของซั่นดอก โอ้ มันก็เบิดหายเลย เดี๋ยว ปีนอันนี้ก่อน ตาไทย เดี๋ยวปีนอันนี้ เอาก่อน เอาก่อน เอาก่อนแนวนี้ เฮือนเจ้าของอีหยัง บัดขี้เหล้าเมายาไปแฮงหลายอยู่ แฮงย่างสับหลาบอยู่ ย้านว่ามั่นใจ โอ้ มั่นใจแหละ ข้อยก็สิหันกล้องวงจรปิดมาพาดทางพี้อยู่ดอก ตาไทยว่า โอ้ สายอันนั้นบ่ต้องเก็บ ตาไทย ข้อยสิหลอดเอามาพี้ ข้อยสิเอาหลอดไฟมาเสียบนะ ไปเสียบพุ้นแหละ เฮ็ดอันนี้ซะก่อน เดี๋ยวสิเสียบ เอาหลอดไฟมาเสียบตัวหนึ่ง ให้มันแจ้งก่อน เดี๋ยวบัดยามดึกๆ มาบัดบ่เห็นเด้เนาะ คันเสียบเอาไว้แล้วไคแน่ เออ เหลียวเบิ่งก็ยังเห็นว่ามีไผมา ได้ก็ขึ้นแล้วก็ยัดเอาเลยเว้ย ยัดเลย เออ มันจั่งบ่เมื่อยเฮา เก็บของเช้าแลง เช้าแลงนี่ก็เมื่อยแล้วเด้นี่ ผมก็สิเฮ็ดหลอดไฟติดจักดวงหนึ่งพี่น้องเอ้ย อยู่นี่ มันแนวล็อกมันอยู่ในนั้น กุญแจล็อกมันอยู่ในรถนั่นแหละ เห็นอยู่บ่ เอามา ข้อยสิล็อก เห็นอยู่บ่ แนวล็อก นี่บ่ เออ เอามา ต่อจังได๋ปะ นี่ แนวล็อกตัวนี้ โอ้ เป็นไงนี่ กุญแจล็อก ก็บ่บอก เอากุญแจล็อก แนวล็อก แนวล็อกอีหยังเนาะ โอ้ย ว่าแต่เจ้าสิเข้าใจ บ่เข้าใจเนาะเจ้านี่เนาะ แนวล็อกตู้ตั๊ว ว่ากุญแจแล้วก็แล้ว อ้าว ข้อยผิดนี่ละ อ้าว แม่งนี่คือนอนอยู่นี่บัดนี้ โอ้โธ่ เกือบได้นอนตากแดดตากฝนแล้ว เกือบแล้ว ดีมันเหลียวเห็นซะก่อน กะสารเซ็ตได้ 2 เมตร 3 เมตรก็เอาเลยนี่เด้ เจ้าใช้งาน ใช้หม่องใดวางบ่หั้นเลย ที่น้ำหา ได้อยู่บ่ 2 เมตรเนี่ย เขาเอาไปแลกเนี่ย ย่านอยู่เนาะ ผู้เอาไปเนี่ย แม่นเท่าไหร่เขาก็เอาตัว ของบ่แม่นของเขาเนาะ ให้ 2 เมตรนะ 2 เมตรก็เอาบ่ โอ้ ของบ่แม่นของเขาเนาะ เกือบไปแล้วพี่น้องเอ้ย ลูกหมูว่าหั่น เกือบไปแลกแม่งเม็ดๆ นั่นแล้ว อ่ะ เรียบร้อย เออ ก็มีสายไฟงอยเอาไว้อยู่ เอาไว้เปิดหลอดไฟตอนแลง เดี๋ยวสักพักเดี๋ยวผมจะเอาหลอดไฟมาติดไว้แถวนี้ ป้องกัน เวลามีคนเข้ามาตอนกลางคืนมันสิได้แนมเห็นพี่น้องเอ้ย เออ เอาตรงนี้มันจะมืดนะ มืดมากเลยแหละ เมื่อยขนาดเลยพี่น้องเอ้ยมื้อนี้ อ่ะ ล่าสุดพ่อใหญ่ไทยนะ เราก็เอาสว่านเมือแล้วพี่น้องเอ้ย เออ เพราะว่าเอาไว้ก็บ่ได้ใช้งานอีหยัง ของผมก็มีอยู่ เพิ่นเอามามื้อยิงหลังคานะ พิ่นสิลองของใหม่อะนะ เออ ย่านนอนบ่หลับ เพิ่นก็เลยเอามา ได้ลองเลยก็สบายใจเพิ่นว่า นอนหลับกินแซ่บคือเก่า เออ มื้อนี้ลุยจนเกือบค่ำเลยพี่น้องเอ้ย เออ หมดปูนไป ตอนเช้าครึ่งสอบ ตอนเที่ยงอีกสอบหนึ่ง แล้วก็ตอนแลงอีกครึ่งสอบ โอ้ สองสอบพุ้นนะ หมดปูนไปสองสอบมื้อนี้ เออ หมดปูนไปหลายเติบอยู่ พุ้นละสอบเลย ถือว่าได้งานเติบอยู่พุ้นนะ เออ สูงเลยเฮือนหลังนี้บัดนี้ โอ้ บ่ได้ดอก บ่ได้ สวดจุโก้ออก เออ รถเจ้าบ่มีอันนี้เนาะ อันนี้ข้างหน้านี่เนาะ ตะแกรงข้างหน้านี่เนาะ ตะกร้าแบบนี้นี่เนาะ คันมีตะกร้าก็ไคอยู่ พอได้ใส่นั่นใส่นี่อยู่ ตาไทยก็เดินทางกลับเนาะท่าน หลังจากสู้งานกันมา มื้ออื่นหยุดเด้ มื้ออื่นเด้ เออ มื้ออื่นหยุด เซาเมื่อยซะก่อน เจ้าก็ได้ไปพักผ่อน หยุดก็ไปดำนาคือเก่า ไปดำนา หยุดก็ไปดำนาเนาะ เออ เอาไปดำนา ไปก็ไป จับเอานาตัวนั้นน่ะ มันใส่บ่ได้แล้ว เออ เออ นั่นละ สูบยาก่อนหนึ่งม้วน เมือได้บัดนี้พี่น้องเอ้ย ตาไทยก็ได้ นั่นๆๆ โอ้โห ยัดเข้าไป เป้ย ติบเข่ากับเกิบอยู่นำกัน เออ เอา ไม่ต้องไปถนนเด้อ เออ ได้บัดนี้ บ่มีปัญหา กินน้ำเย็นก่อน กินน้ำเย็นไป มีอยู่บ่ล่ะ บ่มี มี มีอยู่บ่ เบิ่งดู บ่ มันนี่ก็กินได้แล้ว เอาอยู่บ่ ข้อยสิไปเอาน้ำขวดให้นี่ บ่ ลงไม่ไปถนนเด้อ รถเด้อ เห็นไหม ล่ะ ครับผม ขอบคุณหลายๆ รถวุ่นวันวุ่นวัน อยู่หน้าบ้านนี่เลย มาเด้อ มาเด้อ ตาไทยก็เมือแล้วพี่น้องเอ้ย มาแล้วเด้อ ค่ะ ขอบคุณค่ะ นะ เฮ็ดในเจ้าคงได้เคยได้ก็ได้ โอ้ ขอบ ก้านป่าเมื่อคืนว่าเต็มทางอยู่ อิหยัง เห็ดปวกมัน คือบ่เอา มันเฒ่าแล้ว บ่มีคนไปเอาเนาะ ทางไส ทางห้องเมือง หม่องว่าไอ้งูพญานาคนั่นน่ะ หม่องที่เจ้าเห็นพญานาคนะ เห็น เขาเห็น เขาเจ้าเห็น เขาจนขายหน้าหนีกันหมดแล้ว ขอบคุณหลายๆ โอ้ รถนี่ มาแล้ว ไป โชคดีมีชัย โอเค น้องท่าน เรียบร้อย ตาไทยก็เดินทางกลับ ฝากไว้เท่านี้ สวัสดีครับ